వాన వచ్చేది తెలియదు, పానం పోయేది తెలియదు అన్నట్టే ఉన్నదిలా. నిన్న ఇయర్సంది వాతావరణం చూస్తుంటేనైతే ఎండలేమో ఒక పక్క ఏమో దంచుడు దంచుతాయి, ఇంకో పక్కనేమో ఆకాశానికి తూటు పడ్డదా అన్నట్టు అకాల వర్షాలు ఏమో పోతాయి. పంటను కోసి అమ్ముకునే యాళ్ళ ఈ అకాల వర్షాలు చేయబట్టి రైతులు గోసపడతారు. మరి వాళ్ళ గోసలు ఎట్లున్నాయి, ఏం కథ ఈ వర్షాలు చేయబట్టి అనేది ఈ వార్తలు చూసి అరుచుకుందాం పారి. అయ్యో దేవా, పాపం ఆరుగాలం కట్టబడి పండించిన పంట మొత్తం వరద పాలైతున్నది కదా. యాదాద్రి భువనగిరి జిల్లా చౌటుప్పల్ సంస్థ నారాయణపురం భూదాన్ పోచంపల్లి ఏరియాల్లో బొమ్మానంగా వర్షం బయటాలకు ఐకేపీ సెంటర్లల్లో వ్యవసాయ మార్కెట్లలో పోసిన వడ్లు మొత్తం ఇట్లా కొట్టుకపోతున్నాయి. నోటికాడికి వచ్చిన బుక్క ఇట్లా వరద పాలయ్యే వరకు అక్కడ రైతులు మస్తు దుఃఖపడుతున్నారు. వరదల కొట్టుకపోతున్న వడ్లను పాపం వీళ్ళు ఎట్లా ఎత్తిపోసుకుంటున్నారో చూడుండ్రి. ఏం చేస్తారు లా, పోయిన కాడికి పోయినాయి కానీ మిగిలిన వడ్లైనా ఎత్తి కుప్ప పోసుకుని ఎండ కారవోసుకుంటే రాయి కాడికి రాయి అన్నట్టు ఎంతో కొంత మిగులుతుంది కదా అని ఇట్లా చేస్తున్నారు అన్నట్టు. ఈ ముచ్చటి ఇట్లుంటే గిది చూడుండ్రి. అక్కడనే ఉన్నది రైస్ మిల్ అని ఏమంటాడు, మాకు సంబంధం లేదు, మీరు లారీ తీసుకుపోరి అంటారు. మేము ఎటు తీసుకోపోమంటారు మేడం? మేడం మీరేమంటున్నారు దించుకుంటే వాపస్ తెచ్చిండ్రు. చెప్పండి మా వడ్లు కొనుగోలు కేంద్రాల్లో పోసి నెల రోజులు గడిచినా కొనేటందుకు అధికారులు ఎవరు ముంగడికత్తలేరు. అకాల వర్షాలు పడితే మా పరిస్థితి ఏంది, మేము అన్ని తీర్ల నష్టపోయే పరిస్థితి వస్తుందని చెప్పి ఇట్లా ధర్నాకు దిగిరు రైతులు. రాయన్న సిరిసిల్ల జిల్లా ఎల్లారెడ్డిపేట తహసీల్దార్ ఆఫీస్ ముంగట కూకుండి రోడ్డుకు అడ్డంగా వడ్లు పోసి మా ధాన్యం మొత్తం కొనుగోలు చేయాలని సింగారం ఊరి రైతులు ఇట్లా నిరసన చేసిర్రు. మళ్ళా పంటేసే కాలం వచ్చేదాకా మేము కొనుగోలు కేంద్రాలు చుట్టే తిరిగితే అసలుకు మేము మళ్ళా ఆనకాలం పంటలకు ఎట్లా సిద్ధమవుడు ఏం కథ అని గరానికి వచ్చిర్రు అక్కడి రైతులు. మరి సర్కారు పెద్దలు ఇప్పటికైనా ఆలోచన చేసి ఆఖరి గింజదాకా వడ్లాన్ని కొనుగోలు చేసి రైతులకు అవస్థ లేకుండా చెయ్యాలి. లేకుంటే రైతులు ఆరుగాలం కట్టబడి వండించి కూడా నష్టపోయే కాలం వస్తుంది. కాబట్టి ఇప్పటికైనా జర కొనుగోలు తొందరగా జరపాలని డిమాండ్ చేస్తున్నారు అక్కడి రైతులు. చూడాలి మరి వడ్ల కొనుగోలు కోసం సర్కారు ఎంత జల్దీన పని చేస్తుందో.